welcome to our Thanksgiving Sunday service for today. And personally, I'm just so thankful to God that we can gather here on this Sunday and worship together. And so can you guys join me in prayer at this time? 우리 먼저 기도로 시작하겠습니다. Let's pray. Father God, we thank you so much, God. God, there's so many things to be thankful for every single day. God, the first breath that we breathe and just the life that we live, Father God, so amazing to be able to live and to offer you this worship, God, here at this time. And so, God, I just pray that as we are all here, that we can devote ourselves to praising you and worshiping you, God, that we can be thankful with all of our hearts, God, here today. And that no matter what we do, whether we worship, whether we praise, whether we serve one another, whether we eat food, Father God, just pray that it could be all done with thankful hearts, Father God. We love you. We thank you. In Jesus' name I pray. 우리 일어서서 찬양하겠습니다. Let's pray. Let's sing. 벗어지리라
주시고 주의 사랑을 알게 하소서. 주관자 알파와 오메가.
Thanksgiving Sunday service. Let's just give thanks to God. Give thanks to God for everything that He has done so far. Give thanks to God for letting you wake up every day, spending time with your loved ones, even working. I know working may be hard for a lot of us. Even doing that is a blessing from God. You get to just enjoy so many things and do a lot of things that God has blessed us with. And sometimes we forget to give thanks to God who has allowed us, allowed this to happen. And so let's just take some time, really simply give thanks to God for everything. Give thanks to God for what He has done and what He will do in your life. So let's take some time to pray. Let's pray. Father God, we thank You so much for this time. God, we thank You for this day, God, this day where we can remember to be thankful to You, Father God. Every single day, every single moment, God, we should be able to give thanks to You for everything that You have done, God. But sometimes we forget. Sometimes we don't remember, God, and we complain and we get complacent. We get comfortable with where we're at, God. We forget to give thanks to You, Father. So God, just pray, here at this time, at least for this day, Father God, no matter what we do, that we can give thanks to You, Father God, for everything that You have done, for the cross that You have given to us, Father God, for eternal life, Father God. So God, just pray for each and every single heart, one of our hearts, Father God, that we can be just full of thanks, God, here today. God, just pray that You'll be with us, God, here, remind us of You, Father God, here today. Thank You so much, God.
좋으신 하나님 아버지, 이 시간 당신의 이름을 높여 경배하며 신령과 진정으로 온맘대에 예배하길 원합니다. 하나님, 오늘은 특별히 추수감사주일을 맞아 주님께 넘치는 감사로 예배하길 원합니다. 저에게 귀한 결실의 계절을 허락해 주심에 감사합니다. 올 한 해도 주님의 신실하심으로 사계절을 지나며 믿음 안에서 살아오는 동안 때마다 도우시는 하나님의 은혜와 자비와 긍휼이 아니고서는 단 한순간도 살 수 없었다는 사실을 고백합니다. 우리를 고아같이 버려두지 않으시고 항상 손잡아 동행하시며 의롭고 선한 길로 인도해 주셨습니다. 여기까지 인도하여 주신 주님 그 크신 사랑에 감사합니다. 그리고 우리의 구주가 되어주셔서 감사합니다. 우리를 구원하셔서 거룩한 자녀로 부르시고 의롭다 하심에 감사합니다. 우리에게 사랑하는 가족들과 친구들을 주셔서 감사합니다. 우리에게 땀 흘려 수고할 일터와 그 소산을 허락해 주심을 감사합니다. 날마다 만나 메추라기를 내려주시듯 일용할 양식과 입을 것과 쓸 것을 공급해 주심도 감사합니다. 매일매일 시간이라는 가장 소중한 선물과 살아갈 일상을 허락해 주심도 감사합니다. 아픔과 실패와 좌절 속에서도 기도하게 하시고 아주 넘어지지 않고 하나님의 훈계와 음성을 듣게 하셔서 더 새로워지고 성장하고 또 더 기다릴 줄 아는 인내를 가르쳐 주심에 감사합니다. 무엇보다 함께 예배하고 말씀의 꼴을 먹고 삶을 나누며 사랑 안에서 교제할 수 있는 믿음의 공동체인 사랑의 빛인 교회와 지체들을 허락해 주심이 감사합니다. 그 공동체 안에 담임 목사님과 사역자님들을 세워주셔서 말씀이 늘 흐르고 선포되게 하시니 감사합니다. 직분자들과 일꾼들을 통해 주님의 몸인 교회를 함께 든든히 세워가게 하심도 감사합니다. 하나님께서 우리에게 베푸시는 은혜는 어느 찬송가의 가사처럼 하늘을 두루마리 삼고 바다를 먹물 삼아도 이루 다 말할 수 없을 만큼 크고 또 큼을 고백합니다. 바라기는 우리들도 하나님께 날마다 더 사랑을 고백하고 믿음으로 순종하는 삶이 되길 소망합니다. 하나님을 더 많이 찾고 만나고 닮아가는 자녀들이 되길 기도합니다. 감사가 은혜의 증거로 차고 넘치는 우리들의 삶이 되길 간절히 기도합니다. 하나님, 오늘 온 가족이 한데 모여 예배하는 우리의 예배를 모든 순서마다 기뻐 받아주시고 흠양하여 주옵소서. 특히나 예배를 돕는 손길들, 예배 위에 중보하는 자들을 기억하셔서 성령님의 일하심의 통로로 사용되는 축복을 더하여 주시고 말씀을 전하시는 전도사님께 성령의 충만함을 허락하여 주시고 듣는 모든 성도들이 감사절에 주시는 주님의 음성을 잘 듣고 삶에서 더욱 열매 맺을 수 있도록 은혜 내려 주옵소서. 특별 순서로 드려지는 찬양과 율동의 시간도 하나님께는 감사의 고백이 되고 우리 모두에게는 기쁨과 감동의 시간이 되게 해주옵소서. 이후에 있을 추수 감사 만찬과 교제 위에도 한없는 기쁨으로 채워주시기를 원합니다. 예배를 시작하는 첫 시간입니다. 모든 예배를 주님께 올려드리며 우리의 산길 되시며 능력이 되시는 예수 그리스도의 이름으로 기도합니다. 아멘. 우리 이 시간 찬송가 307장 찬송 함께 부르시겠습니다. 꽃만 못하였네 아궁 속
높이시지 않으랴. 너희들은 세상에서 무엇 먹고 마시며 무슨 옷을 입고 살까 염려하지 말아라. 이는 이방 사람들이 간구하는 것이요 너희 하늘 아버지는 너희 쓸 것 아신다. 너는 먼저 주의 나라 그의 의를 구하라. 하나님이 모든 것을 너희에게 주시리. 내일을 위하여서 미리 염려 말지니 내일 염려 내일 알아 오늘 고생 족하다. 아멘. 우리 계속해서 감사절 교독문 함께 교독하도록 하겠습니다. 할렐루야. 우리 하나님을 찬양하는 일이 선하며 찬양하는 일이 아름답고 마땅하도다. 상심한 자들을 고치시며 그들의 상처를 싸매시는 도다. 우리 주는 위대하시며 능력이 많으시며 그의 지혜가 무궁하시도다. 감사함으로 여호와께 노래하며 수금으로 하나님께 찬양할지어다. 들짐승과 우는 까마귀 새끼들에게 먹을 것을 주시는 도다. 다 같이 여호와는 자기를 경외하는 자들과 그의 인자하심을 바라는 자들을 기뻐하시는 도다. 아멘. 아멘. 네, 잠시 광고 말씀 드리겠습니다. 오늘도 주일 예배 나오신 성도님들을 주님의 이름으로 환영합니다. 오늘 예배를 통해서 하나님께 좀 진심으로 감사드리는 그런 예배 되시기를 바라겠습니다. 또한 저희 교회는 큐티하는 교회입니다. 우리 11월 큐티도 날마다 하시면서 주님과 교제하는 모든 성도님들 되시기를 바라겠습니다. 또한 성경 통독표에 따라서 그러니까 다음 달까지 꼭 성경 읽독하시는 성도님들 되시기를 바라겠습니다. 오늘 2023년 추수 감사절 절기 예배를 하나님께 올려드립니다. 2023년에 한 해를 추수하는 마음으로 하나님께 최고의 감사를 드리는 복된 예배 시간이 되기를 진심으로 소망합니다. 예배 후에는 여전도에서 준비한 정교인 추수 감사절 만찬이 친교실에서 있을 예정입니다. 지난주 나눠드린 감사 일기 노트를 가지고 하루에 세 가지씩 감사의 내용을 적은 것을 돌아오는 추수 감사일에 가족과 함께 서로 감사를 나누는 시간을 가집니다. 이로 인해 개인과 가정 그리고 교회 감사가 회복되는 복된 11월의 시간 되시기를 소망합니다. 이로 인해서 추수 감사 주간으로 인해서 11월 가을 학기가 현재 진행 중에 있지만 다음 주에는 돌아오는 이번 주에는 휴강을 합니다. 또한 오늘 정교인 추수 감사절 만찬으로 한 주간 큐티 소그룹 모임 또한 휴강할 예정입니다. 그리고 금요 기도 예배가 매주 금요일 오후 5시 30분에 본당에서 있습니다. 이번 주 금요일은 추수 감사 주간으로 또한 휴강할 예정입니다. 가족과 함께 감사의 시간을 보내시기를 바라겠습니다. 이번 돌아오는 금요일에는 EM 팟럭 모임이 오후 2시에 에듀케이션 빌딩
친교실에서 있을 예정입니다. 우리가 계속해서 한 사람의 한 영혼을 놓고 완전히 우리의 영적인 부흥과 해방을 위해서 그리고 또 우리 가족들 또 교회 우리 교회를 위해서 우리 모든 공동체의 부흥과 회복을 위해서 우리가 계속 기도하기를 바라겠습니다. 네, 다음 주 대표 기도는 우리 허재석 전도사님, 그리고 성경 봉독은 이용덕 집사님, 그리고 헌금 위원은 김지현 집사님입니다. 감사합니다. 이렇게 숨을 멈춰야 돼요. 꼭 물에 들어가기 전에 숨을 이렇게 멈추고 한 1초도 안 되니까 숨을 멈춘 다음에 들어가는데 들어갈 때 손을 이렇게 할 때 한 손은 2023년 추수감사주일을 맞이하면서 저희가 하나님 앞에 감사와 영광을 드리는 복된 침례 예식이 있었습니다. 침례 예식에 참여하신 모든 분들 주님의 이름으로 축복하고 특별히 이번에 침례 받으신 분들 이제부터 하나님과 남은 생에 동행하는 복된 은혜가 함께하기를 간절히 바랍니다. 오늘 이 시간에 짧게나마 우리 침례 증서 수여식이 있겠습니다. 처음으로 우리 허재석 전사님, 네. 영어로 돼 있어가지고 한국말로 제가 네. 위의 사람은 2023년 11월 11일 성부와 성자와 성령의 이름으로 침례를 받았으므로 이를 증명합니다. 사랑의 빚진 교회. 우리 크게 한번 박수합시다. 네, 감사합니다. 네, 우리 하나님과 동행하라고 십자가 선물인데 우리 다시 한번 크게 박수합시다. 네, 감사합니다. 우리 두 번째로 박연희 집사님. 우리 박연희 집사님은 세례를 받으셨습니다. 그런데 이번에 다시 한번 성경의 말씀에 순종하고 그 뜻을 따르기 위해서 침례를 받게 되었습니다. 이름 박연희, 위 사람은 2023년 11월 11일 성부와 성자와 성령의 이름으로 침례를 받았으므로 이를 증명합니다. 사랑의 빚진 교회. 우리 크게 한번 박수합시다. 감사합니다. 우리 네, 선물 증정합니다. 네, 감사합니다. 감사합니다. 우리 플로어 매니저를 시켰는데 참 잘하죠, 그렇죠? 네. 우리 다음 장준. 네. 아이고.
아이고 젊은 사람 우리 청년들이 이렇게 침례 받으면 너무 감격스럽습니다. 위의 사람 장준, 위의 사람은 2023년 11월 11일 성부와 성자와 성령의 이름으로 침례를 받음으로 이를 증명합니다. 사랑의 빚진 교회. 우리 크게 한 박수 합시다. 축하합니다. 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 네. 키가 크니까 제가 위에 서 있어야지. 네, 감사합니다. 이 순서는 우리 주희성 전도사님이 이렇게 놓으셨기 때문에 제가 마음대로 한 것이 아닙니다. 우리 김예안 이름 김예안, 위의 사람은 2023년 11월 11일 성부와 성자와 성령의 이름으로 침례를 받았으므로 이를 증명합니다. 사랑의 빚진 교회, 우리 크게 한 박수 합시다. 감사합니다. 우리 다음으로 박시연, 우리 박시연 우리 형제님은 지금 현재 사우스웨스턴에서 열심히 공부하고 있습니다. 미래에 하나님의 일꾼으로 계속해서 나갈 텐데 여러분들 이 침례가 아마 우리 시연이에게는 정말 의미가 있을 겁니다. 우리 마음으로 축복해 주시기를 간절히 바라고. 이름 박시연, 위의 사람은 2023년 11월 11일 성부와 성자와 성령의 이름으로 침례를 받았으므로 이를 증명합니다. 사랑의 빚진 교회, 우리 크게 한 박수 합시다. 박수, 박수. 선물. 우리 김예담, 위의 사람은 2023년 11월 11일 성부와 성자와 성령의 이름으로 침례를 받았으므로 이를 증명합니다. 사랑의 빚진 교회, 우리 크게 한 박수 합시다. 자, 축하한다. 축하해요. 축하합니다. 네. 우리 마지막으로 브랜든이 받아야 되는데 브랜든이 오늘 LA에 있는 가족들에게 갔습니다. 그래서 다음 주 EM 예배 때 우리 시상을 하도록 하겠습니다. 우리 다시 한번 침례 받은 분들 위해서 크게 한번 박수합시다. 이 시간 성경 봉독 시간입니다. 하나님의 말씀 봉독합니다. 하나님의 말씀은 데살로니가 전서 5장 18절 말씀입니다. 범사에 감사하라. 이것이 그리스도 예수 안에서 너희를 향하신 하나님의 뜻이니라. 하박국 3장 16절에서 18절 말씀입니다. 내가 들었으므로 내 창자가 흔들렸고 그 목소리로 말미암아 내 입술이 떨렸도다. 무리가 우리를 치러 올라오는 환난 날을 내가 기다림으로 썩이는 것이 내 뼈에 들어왔으며 내 몸은 내 처소에서 떨리는 도다. 비록 무화과 나무가 무성하지 못하며 포도나무에 열매가 없으며 감람나무에 소출이 없으며 밭에 먹을 것이 없으며 우리의 양이 없으며 외양간에 소가 없을지라도 나는 여호와로 말미암아 즐거워하며 나의 구원의 하나님으로 말미암아 기뻐하리로다. 아멘, 아멘. 오늘 이 시간 2023년 추수감사주의를 맞이해서 우리 허재석 전도사님 나오셔서 구원의 하나님을 감사하자라는 제목 가지고 함께 은혜 나누겠습니다. 나오실 때 우리 크게 한번 박수로 격려합시다.
네, 할렐루야. 오늘은 땡스기빙 주일입니다. 땡스기빙 데이는 1621년 종교의 자유를 위해 미국 땅에 온 청교도 필그림 이민자들과 이곳에 있었던 네이티브 아메리칸스, 북미 원주민들이 함께 그에 잘 추수된 그 농작물들에 대해 하나님께 감사하고 그것을 축하하고 기념한 날입니다. 그리고 미국 초대 대통령인 조지 워싱턴이 이 날을 뜻깊게 생각하고 또 기념했다고 이야기합니다. 하지만 이 추수감사절이 공휴일, 그 할리데이가 되기까지는 조금 시간이 걸려서 1863년 우리가 잘 아는 아브라함 링컨 대통령 때 그때 할리데이로 지정됐다고 합니다. 이처럼 원래는 우리가 추수감사일에 함께 모여서 한 해 동안 하나님께서 우리를 위해 축복해 주신 일들에 감사하며 하나님을 찬양하는 날이 땡스기빙 데이여야 하는데, 요즘 땡스기빙 데이 하면 여러분들은 어떤 것들이 가장 먼저 떠오르시나요? 가족들이 오랜만에 한자리에 모여서 터키, 햄, 그리고 펌킨파이와 같은 그런 맛있는 음식을 먹고 또 미식축구를 보고, 그리고 또 바로 다음 날인 블랙 프라이데이에는 그 할인 행사가 있어서 많은 사람들이 그 자신들이 좋아하는 매장으로 막 뛰어가서 쇼핑을 하는, 아마 이런 모습들을 땡스기빙 데이 하면은 우리가 많이 떠올리실 겁니다. 근데 아쉽게도 이런 모습들은 뭔가 처음 그 땡스기빙 데이가 시작되었던 목적과는 많이 달라졌습니다. 우리를 축복해 주신 하나님에 대한 감사가 사라져 버렸고 오로지 축복에만, 그 축복에만 관심을 가지는 모습으로 많이 변해버렸습니다. 그 땡스기빙 데이의 가장 중요한 그 감사의 자리가 없어져 버리게 된 것입니다. 지금 우리가 살아가는 이 사회를 다른 역사의 시간과 비교해 본다면 어느 때보다도 정말 풍요로운 시대를 우리는 살고 있습니다. 그런 의미에서 우리에게 주어진 환경만 보더라도 우리 안에 감사가 넘쳐야 하는데 우리는 아직도 가진 것에 만족하지 못하며 또 오히려 가지지 못한 것에 욕심을 내며 살아가는 것 같습니다. 성경에서 마지막 날이 가까워질수록 사람들에게 감사의 마음이 없어진다고 디모데후서 3장 1절과 2절에서 이야기하는데 제가 읽겠습니다. 너는 이것을 알라. 말세에 고통하는 때가 이르러 사람들이 자기를 사랑하며 돈을 사랑하며 자랑하며 교만하며 비방하며 부모를 거역하며 감사하지 아니하며 거룩하지 아니하며. 세상이 이렇게 마지막 때가 가까워질수록 감사하지 않는 모습으로 변한다고 이야기합니다. 하지만 하나님께서는 예수님을 믿는 우리 성도들에게 세상의 모습과 구별되어서 늘 감사하며 살아가라고 범사에 감사하라 라는 말씀을 주십니다. 감사하기를 격려하신 것도 아니고 감사하기를 권유하신 것도 아닙니다. 오늘 성경에서는 우리에게 감사하라 라고 명령하십니다. 마지막 때를 살아가는 우리들에게 하나님께서 원하시는 것은 세상 사람들의 어떤 조롱과 멸시에도 노아가 방주를 지었던 것과 같이 우리들도 하나님 말씀에 순종하여 살아가기를 원하시는 겁니다. 우리도 오늘 주시는 하나님 말씀에 순종해서 범사에 감사하며 살아가는 우리 모두 되길 간절히 소망합니다. 그렇다면 하나님께서 범사에 감사하라고 말씀하시는데 여기서 범사라는 말은 도대체 무슨 뜻일까요? 영어로는 범사가 all circumstances, 원어로는 모든 일, 모든 형편, 그런 뜻으로 오늘 말씀에 적용하면 모든 일 가운데, 모든 형편 가운데 그 모든 상황에서 하나님께 감사하라는 그런 말입니다. 몇몇 말씀들은 우리가 듣고 이해하기는 참 쉽지만 우리 정말 실생활에서 실천하면서 살기 어려운 말씀들이 많은데 이 범사에 감사라는 말씀도 그 중에 한 구절입니다. 그 이유는 작은 일에서부터 큰 일까지 좋은 일이든 나쁜 일이든 모두 다 감사하라라는 그 범사란 단어가 가지는 범위가 너무 넓기 때문입니다. 그래서 우리가 이 말씀을 아 그냥 좋은 말씀이네, 범사에 감사하면 좋지라고 그렇게 생각하기보다는 정말 우리가 이 말씀을 구석구석 그 나에게 일어나는 모든 일들을 생각해보면서 내가 정말 하나님께
모든 상황에서 감사를 드릴 수 있는지 진지하게 고민해보고 내 힘으로는 지킬 수 없더라도 믿음으로 하나님 말씀에 순종해서 정말 범사에 나의 인생에서 가장 고통스러운 시간 가운데서도 하나님께 감사하겠다라는 결단을 내리시는 우리 모두 되기 바랍니다. 솔직히 좋은 일들을 통해 감사를 드리는 것은 그렇게 어려운 일이 아닙니다. 내 건강이 좋고 가정이 화목하고 그리고 이웃과 사이가 좋고 비즈니스가 잘 되고 또 학업에서도 좋은 성적을 거두고 이렇게 술술 잘 풀리는 그런 상황이라면 감사하기는 너무나도 쉽습니다. 하지만 나쁜 일들이 일어날 때 어려운 일들이 이중겹, 삼중겹 이렇게 겹쳐서 계속해서 일어난다면 그 상황에는 감사가 나오지 않습니다. 오히려 불평이 먼저 나오게 됩니다. 오늘 말씀을 가장 처음 들었던 그 데살로니가 교회 성도들은 이 범사에 감사하라는 말씀을 들었을 때 그 당시 상황이 그렇게 좋지 않았습니다. 그들은 믿음으로 인해 많은 유대인들과 또 그 사회 속에서 핍박을 받고 있었습니다. 그런 가운데 범사에 감사하라, 이것이 하나님의 뜻이니라 이런 말을 들었다면 여러분들은 어떤 마음이 들으셨겠습니까? 뭔가 하나님이 이해하기에 너무 어렵고 하나님이 원망스러웠을 수도 있습니다. 차라리 감사하라는 말보다는 너희를 핍박하는 그자들의 입을 내가 한 대씩 때려줄게 뭐 이런 말을 들었으면 뭔가 감사하고 뭔가 힘이 됐을 수 있을 것 같습니다. 그런데 우리가 또 함께 읽은 본문 말씀 하박국 말씀은 이 기뻐할 수 없고 감사할 수 없는 그런 극한 상황에서도 우리가 감사 찬양을 드리고 또 기뻐할 수 있는 그 이유를 가르쳐주는데 우리가 다 함께 한번 알아보도록 하겠습니다. 오늘 하박국 말씀의 배경은 정말 이런 일이 하나님의 백성들에게 일어났다는 것 자체가 부끄러울 만큼 너무나도 처참한 상황입니다. 하나님께서는 하박국이라는 선지자를 통해 남유다 백성들에게 그들의 죄악된 모습을 경고하시고 잘못된 모습을 바꾸려고 하셨습니다. 하지만 사람들은 하박국의 말에 귀를 기울이지 않습니다. 그리고 계속해서 하나님 말씀에 불순종하여서 결국엔 악한 우상 숭배를 하는 바벨론이란 나라를 통해 멸망당하게 하시고 그 많은 유다 백성들이 다 포로로 붙잡혀가게 됩니다. 바벨론의 침공으로 나라도 교회도 가정도 모조리 다 망하게 되었습니다. 바벨론이 남유다를 침략하는 이런 야만적인 모습들을 보면서 그것이 얼마나 잔인하고 무서웠는지를 본문 하박국 3장 16절을 통해 간접적으로 보게 되는데 제가 읽어보겠습니다. 내가 들었으므로 내 창자가 흔들렸고 그 목소리로 말미암아 내 입술이 떨렸도다. 무리가 우리를 치러 올라오는 환난 날을 내가 기다림으로 썩이는 것이 내 뼈에 들어왔으며 내 몸은 내 처소에서 떨리는 도다. 그리고 다음 17절에 그는 탄식하며 이렇게 얘기합니다. 비록 무화과 나무가 무성하지 못하며 포도나무에 열매가 없으며 감람나무에 소출이 없으며 밭에 먹을 것이 없으며 우리의 양이 없으며 외양간에 소가 없을지라도. 여러분 이 한 구절에 없다 없다 이것도 없다 저것도 없다 없다라는 말이 정말 많이 나오는 걸 저희가 볼 수 있습니다. 그 정도로 지금 이 상황이 절망적이고 그리고 소망이 하나도 없는 그런 상황인 것입니다. 그런데 그 다음 절에 이런 고통스러운 상황 속에서도 하박국 선지자가 드리는 이 노래는 어떤 열악한 상황에서도 자신은 그것들의 영향을 받지 않겠다라는 그런 하박국 선지자의 굳은 의지를 보여주는데 저는 개인적으로 이 말씀이 어느 정도의 극한 상황에서까지 우리가 감사해야 하는지를 보여주는 가장 좋은 예라고 생각합니다. 우리가 이 하박국 선지자의 노래를 함께 읽어보겠습니다. 말씀 준비되는 예. 시작. 나는 여호와로 말미암아 즐거워하며 나의 구원의 하나님으로 말미암아 기뻐하리로다. 한 번 더요. 나는 여호와로 말미암아 즐거워하며 나의 구원의 하나님으로 말미암아 기뻐하리로다. 아멘. 제가 그 샌안토니오에서 대학에 다닐 때 함께 캠퍼스 교회도 열심히 섬기고 그리고 서로 운동하기 되게 좋아하는 그런 친구가 있었습니다. 근데 그 친구가 제가 졸업하기 얼마 전에 심한 폐부종으로 그 폐에 물이 차는 그 병에 걸려서
병원에 그 입원을 하게 됐었습니다. 저보다 한 두 살 정도 어린 친구였기 때문에 저는 금방 치료받고 회복됐겠지 이렇게 생각을 했는데 생각보다 너무 오래 병원에 있어서 제가 그 친구를 찾아갔습니다. 오랜만에 본 그 친구의 모습은 근육도 많이 빠져 있었고 그리고 얼굴이 창백했는데 그래도 환한 얼굴로 저를 이렇게 맞아주었던 것이 아직도 기억이 생생합니다. 제가 그때 잘하는 영혼 아니었지만 그래도 하나님께서 이 친구의 건강을 빨리 회복시키기를 정말 기도하면서 그 친구를 붙잡고 진짜 간절히 기도했었습니다. 그랬더니 그 친구도 저에게 고맙다고 이야기하면서 우리 예수님께서 고쳐주실 거야 라고 하며 우리가 서로 믿음으로 이렇게 위로를 하고 또 헤어졌습니다. 그리고 몇 달이 지난 후 제가 졸업을 한 후에 군에 입대하게 돼가지고 그 친구에 관해서는 퇴원했다는 소식 말고는 다른 연락을 거의 못하고 있을 때였습니다. 한 군 생활한 지 한 8개월 정도 되었을 때 그 친구의 부모님이 저에게 페이스북으로 그 친구가 먼저 하늘나라에 가게 됐다는 소식을 전해줬습니다. 정말 충격적인 소식이었지만 그 메시지에 친구 부모님께서 보내주셨던 성경 구절이 바로 오늘 하박국 말씀 3장 17절 18절 말씀입니다. 비록 무화과나무가 무성하지 못하며 포도나무에 열매가 없으며 감람나무에 소출이 없으며 밭에 먹을 것이 없으며 우리의 양이 없으며 외양간에 소가 없을지라도 나는 여호와로 말미암아 즐거워하며 나의 구원의 하나님으로 말미암아 기뻐하리로다 였습니다. 당시 제 친구가 가진 병으로 인해서 그 친구와 친구 가족 모두가 진짜 힘들고 고통스러운 그런 시간을 보냈을 겁니다. 하지만 그런 상황 가운데서도 그 아들을 잃은 그 고통스러운 순간에서도 친구 부모님께서는 하나님께 감사와 감사의 찬송을 드리고 기뻐하십니다. 그랬을 수 있었던 이유는 주님께서 제 친구의 영혼을 구원하셨다는 그 확실한 믿음이 있었기 때문입니다. 그렇습니다. 우리가 믿는 하나님은 반드시 우리를 구원하시는 약속의 하나님, 그리고 영원히 우리 삶을 다스리시고 통치하시는 하나님이심을 믿으시기 바랍니다. 여러분, 너무나도 절망적인 시간에는 감사가 쉽게 나오지 않죠. 실패한 자리에서 우리 기뻐할 수도 없습니다. 만약 여러분의 비즈니스가 잘 되지 않아서 문을 닫는 상황이 오게 된다면 감사가 나오지 않을 겁니다. 정말 앞뒤가 꽉 막혀서 길이 보이지 않을 때 우린 감사하기가 어렵습니다. 이처럼 하박국 선지자가 드린 그 고백, 나는 여호와로 말미암아 즐거워하며 나의 구원의 하나님으로 말미암아 기뻐하리로다 라는 그 고백은 결코 쉽게 나온 고백이 아니었습니다. 하박국 선지자는 남유다 왕국이 부패하고 멸망하는 모습을 누구보다 가장 슬퍼했던 사람이었고 하나님께서 그들을 긍휼히 여기시고 다시 그들에게 기회를 주시기 위해 정말 열심히 기도한 사람입니다. 그러나 하나님께서는 너무나도 무자비하게 백성들을 당시 가장 사악한 나라였던 바벨론에게 넘겨주십니다. 그 모습을 보면서 하박국은 공의의 하나님께서 하시는 일에 대해 불만을 표현하고 하나님께서 택하신 백성들이 왜 포로로 고통을 당해야 합니까? 그렇게 의문을 가지면서 악인이 의인을 공격하는 것이 옳습니까? 이렇게 하나님께 따지듯 그 하박국 선지자가 이야기합니다. 어떻게 보면 전능하신 하나님께 뭔가 굉장히 건방진 그런 모습입니다. 하지만 그 모습을 보시고도 하나님께서는 친히 그의 질문에 답하십니다. 그 대답은 바로 하나님께서 지금은 바벨론을 들어 하나님 백성을 심판하시지만 나중에는 반드시 이 약한 바벨론 제국도 심판하시고 멸망시키실 것이라는 메시지였습니다. 이에 하박국은 하나님께서 악한 자들을 반드시 심판하시는 공의의 하나님이란 것에 확신을 가집니다. 우리는 그 심판이 일어나는 때와 또 그 심판이 어떤 형태로 일어날지는 알지 못합니다. 하지만 악한 자들은 언젠가 반드시 하나님께서 심판하십니다. 남유다 백성들이 그들의 죄로 인해 하나님께 받은 벌이 너무나도 잔혹하게 느껴지긴 했지만 결국에는 그 심판이 하나님의 백성들을 올바른 길로 인도하는 그들을 구원하시는 길이라는 그 하나님의 크신 뜻을 하박국 선지자가 지금 알게 된 것입니다.
하나님께서 예전에도 이스라엘 백성들이 오랜 억압에서 출애굽하게 됐을 때 애굽을 심판하시며 자신들을 구해주셨던 것처럼 하나님께서는 하나님의 백성들을 위해 일하시는데 마찬가지로 나중에는 바벨론도 반드시 심판하셔서 하나님의 백성들을 구원하시겠다는 약속을 믿게 된 것입니다. 하박국 선지자는 자신보다 크고 높고 넓으신 하나님의 주권을 완전히 인정하게 되고 또 하나님께서는 하나님을 경외하는 의인들을 반드시 구원하시고 또 그 구원의 은혜를 받은 의인들을 오직 믿음으로 의인들이 오직 믿음으로 살아야 하는 것을 알게 되었습니다. 그 깨달음이 왔을 때 하박국 선지자가 오늘 본문 18절 그 같은 찬양을 드린 것입니다. 제가 또 한번 읽겠습니다. 나는 여호와로 말미암아 즐거워하며 나의 구원의 하나님으로 말미암아 기뻐하리로다. 이 고백을 했을 당시 하박국 선지자의 현실에서 바뀐 것은 아무것도 없었습니다. 여전히 자신의 나라는 바벨론의 침략으로 쑥대밭이 되었고 가정도 다 무너져버린 그런 처참한 상황이었습니다. 하박국의 현실은 하나도 달라지지 않았지만 자신을 구원하시는 하나님에 대한 그의 믿음이 더욱 견고해진 것입니다. 하나님의 자녀로 우리가 이 세상을 살아간다고 할 때 우리 인생의 어려움이 없어지지 않습니다. 환난과 고난이 반드시 찾아옵니다. 하지만 그때마다 우리는 과거에도 우리를 위해 일하신 하나님께서 지금도 또 장래에도 나를 모든 어려움에서 건지실 것이라는 확실한 믿음을 가지셔야 합니다. 여러분, 이번 한 해가 정말 빨리 지나간 것 같습니다. 그리고 그 짧은 시간 가운데 우리에게 어려움과 아픔이 있었고 또 고민과 걱정으로 밤잠 이루지 못한 날들이 있었습니다. 하지만 그 가운데서도 하나님께서는 우리를 지켜주셨고 또 그 중간중간 하나님께서 베풀어주신 놀라운 은혜가 있었습니다. 그 하나님의 도우시는 손길로 우리는 또 여기까지 올 수 있었던 것입니다. 우리가 이 크신 주님의 은혜를 잊지 말고 그 은혜에 감사하시기 바랍니다. 하박국 선지자는 그가 지나온 날들을 돌아보면서 하나님께서는 실수가 없으셨고 우리에게 가장 좋은 것을 가장 좋은 때에 허락하시는 분이란 것을 깨닫습니다. 어느 한순간도 하나님께 감사하지 못할 이유를 찾지 못한 겁니다. 그래서 이 구원의 하나님만이 하박국에게 있어서 기뻐할 수 있는 존재가 되셨고 감사할 수 있는 분이 되셨습니다. 여러분, 우리 하나님만이 우리의 진정한 기쁨이 되고 감사가 될 때 우리가 항상 기뻐할 수 있고 또 우리가 범사에 감사할 수 있는 것입니다. 우리의 삶의 조건이 전혀 감사할 수 없고 기뻐할 수 없는 상황이더라도 그렇다 하더라도 우린 감사하는 것입니다. 그 어떤 다른 조건으로 인한 감사가 아니라 오직 여호와 구원의 하나님 나를 너무 사랑하셔서 독생자 예수님을 이 세상에 보내주시고 아무 조건 없이 내 모든 죄를 대신해 십자가에 못 박혀 죽으시고 그리고 다시 3일 만에 부활하셔서 이 예수님을 믿는 모든 이에게 허락하신 영생과 그 구원에 감사하는 것입니다. 우리가 이 진리를 붙들고 이 구원의 하나님만을 인해 기뻐하고 감사하며 그렇게 살아가신다면 우리 신앙이 더욱더 견고해지고 더 단단하게 되는 줄 믿습니다. 내 삶이 넉넉해지고 또 풍요로워지면 하나님을 잊어버리고 또 조금 여유가 있으면 그리고 또 어려운 문제가 해결만 되면 하나님을 또 무시하고 감사 없이 살아가게 되는 그런 모습들은 교만이고 악한 죄라는 것을 또 기억하시고 모든 상황 가운데 함께 하시는 평안한 때, 고난의 때, 또 형통할 때, 또 나의 실패의 때에 우리가 늘 함께 하시는 하나님을 감사와 기쁨으로 찬양하시며 하나님을 늘 경외하며 살아가시는 그 축복이 저와 여러분에게 임하기를 소망합니다. 이번 추수감사절 기간 동안 우리가 한 해를 돌아보면서 하나님과 또 서로에게 감사를 고백하는 그 고백이 넘쳐나길 기도합니다. 먼저는 우리를 구원하신 하나님, 우리를 위해 목숨까지 바치셔서 우리를 죽음에서 건져주신 예수님께 감사하시기 바랍니다. 또 여기까지 우리를 인도해 주신 주님, 지금도 우리와 함께 하시고 또 우리를 선한 길로 또 완전한 길로 영원히 인도하실 하나님께 감사드리시기 바랍니다. 그렇게 주님께 기쁨의 감사를 드리셔서
범사에 감사하라는 그 주님의 명령에 순종하여 주님께만 영광 돌리시고 주님 기쁘게 해드리시는 저와 여러분 되기를 주님의 이름으로 간절히 소망합니다. 우리 함께 기도하시겠습니다. 네, 우리 함께 기도하실 때 이 시간 다른 것보다도 주님 앞에 우리가 정말 우리 마음에서 우러나오는 그 진정한 감사의 고백을 드리기 원합니다. 주님께서 우리에게 베풀어주신 그 크신 은혜, 정말 나를 위해 목숨까지 내어주신 그 은혜에 감사드리시고 지금까지 나의 삶을 인도하신 그 주님께서 지금도 나와 함께 하시고 앞으로도 영원토록 함께 하실 것을 믿으며 어떤 상황에서도 주님으로 인해 기뻐하고 감사드리시겠다고 우리 함께 감사 기도 드리시겠습니다. 기도하시겠습니다. 아버지 하나님 주님 감사합니다. 주님 또 오늘 저희 일자리에 불러주셔서 아버지 이곳에서 주님을 높이게 하여 주시옵시고 아버지 하나님 정말 주님 그 크신 은혜를 다시 한번 깨달을 수 있는 시간 주시니 감사합니다. 사랑을 감사합니다. 2023년 한 해도 저희들에게 호흡 주시고 또 생명 주셔서 오늘까지 여기까지 이곳까지 인도하신 은혜를 진심으로 감사합니다. 오늘 2023년의 한 해를 추수하면서 주님 앞에 최고의 감사로 예배를 드립니다. 주님 앞에 감사로 드린 복된 손길들 하나님 그 손길 하나하나 기억하여 주시고 복주시되 풍성하게 차고 넘치게 복주셔서 세상 끝나는 날까지 주님 오시는 날까지 우리가 죽음을 맞이하는 그날까지 늘 우리의 삶 가운데 감사의 조건들이 풍성히 넘치는 그 복을 누리며 살아갈 수 있는 귀한 손길들 될 수 있도록 인도하여 주옵소서. 감사합니다. 예수 그리스도 이름으로 축복하며 기도합니다. 아멘.
참 그럼에도 감사 그러니까 감사 아주 그냥 감사 그리 하실지라도 감사 그리 아니하실지라도 감사 그럼에도 불구하고 감사 이래도 저래도 감사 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 감사
감사합니다. 오늘 이렇게 2023년도 추수감사 주일을 함께 주님 앞에 예배할 수 있어서 감사하고 방금 우리가 고백한 찬양의 고백처럼 어떠한 상황 속에서도 우리의 삶 가운데 감사가 넘치는 복된 여러분들의 삶 되시기를 주님의 이름으로 간절히 축원드립니다. 우리 하나님 한 분만으로 감사하고 또 구원해 주신 하나님의 그 은혜로 말미암아 우리 평생 감사할 수 있는 복된 저와 여러분들의 삶 되시기를 다시 한번 주님의 이름으로 간절히 축원드립니다. 오늘 모든 예배 마친 이후에 여러분들 만찬이 준비되어 있으니까요. 한 분도 빠지지 마시고 참석하셔서 만찬과 함께 서로 교제하시고 또 서로 감사한 일들을 전할 수 있는 그런 복된 시간, 복된 교제의 시간 되시기를 간절히 바라고요. 오늘 예배 마무리하기 전에 생각보다 우리가 절기 예배인데 이제 겨우 1시간 10분 지났습니다. 네, 그래서 아주 마지막에 그래서 오늘 마지막 시간으로 이렇게 옆에 계신 분에게 한번 이렇게 인사합시다. 당신이 계셔서 정말 감사합니다. 이렇게 한번 당신이 계셔서 정말 감사합니다. 정말 감사합니다. 감사합니다. 아우, 감사합니다. 이렇게 풍성하게 또 감사할 줄 몰랐는데 계속해서 풍성히 감사하시니 너무 감사합니다. 오늘 광고 드렸다시피 오늘 추수감사절 만찬이 있는 관계로 우리가 큐티 소그룹 모임이나 또 모든 것들을 다 휴강할 테니까요. 여러분들 그렇게 기억해 주시고 또 중요한 광고 한 가지만 드리고 예배 마치도록 하겠습니다. 오늘 모든 만찬 마치고 또 이렇게 뒷정리 하시면서 혹시 시간 되시는 분들이 있으면 오늘 모든 순서 마친 이후에 크리스마스 추리를 오늘 이 본당에 하려고 합니다. 그래서 여러분들 가운데 조금 도움의 손길들이 필요하니까 많은 분들이 남으셔서 함께 이렇게 추리를 하면 몇 분 안 걸리더라고요. 작년에 보니까. 그래서 오늘 모든 만찬 마친 이후에 혹시 어벨러블 하신 분들은 남으셔서 함께 우리 성탄절 추리하고 그렇게 마치도록 하겠습니다. 우리 다 같이 일어나셔서 마지막 폐해송 부르고 땅에 이루어지는 그날
지금은 우리 주 예수 그리스도의 은혜와 하나님 아버지의 무궁하신 사랑과 성령님의 감화 감동 교통하심의 또 다른 큰 은혜가 오늘 이 시간 주님 앞에 고개 숙여 어떠한 상황이라도 어떠한 환경 가운데서라도 세상 가운데 감사를 빼앗기지 아니고 평생 주님 한 분만으로 주님의 그 구원의 은혜만으로 감사하며 살아가기를 원합니다. 고백하며 주님과 평생 동행하기를 다짐하는 고개 숙인 모든 주님의 사랑하는 권속들 머리위에 지금부터 영원토록 함께 하시기를 예수 그리스도의 이름으로 간절히 축원드리옵나이다. 아멘, 아멘.